자, 네, 여러분 안녕하세요. TV 조안입니다. 오늘은 제가 할 것은 라이더입니다. 네, 선무기가 115를 갖고요. 저는 93밖에 못 갔어요. 지금은 제가 하고 있습니다, 여러분. 나중에 선무기가 할 거예요. 아, 뭐죠? 자, 이제 선무기 갑니다. 아, 선무기. 여러분, 선무기가 하고 있어요. 뒤로 가서 먹고. 오늘의 미션은 백각입니다. 이것은 대신맨이에요, 거의. 광고가 안 떴어요. 차를 바꾸도록 하겠습니다. 왜 이걸로 할까요? 선무기가. 천천히 가서 이걸 다 먹고 아피스피너. 어? 네, 여러분 다시 하도록 하겠습니다. 선무기 아주 빠릅니다. 저기서 떨어지면서 점수 버리. 점수를 못 벌었어요. 아깝게도. 네, 선무기가 라이더를 잘하는데. 와리가리. 선무기 왜 이렇게 안 가네요. 돈리바퀴 지금이다. 아, 선무기가 못하는 구간입니다. 얘. 선무기가 아주 지금 좋아하고 있는 상태입니다. 조금만 기다리고 출발. 동그랑땡. 이럴 수가. 여러분 다시 시작하도록 하겠습니다. 잠깐 뭐 할 일이 있어가지고. 여러분 꼬리에게 공작소 아시나요? 거기는
이건 진상꾸대기의 라이더 기록을 한번 깨보도록 하겠습니다. 걔 친구가 친구가 점수가 83이에요. 했습니다. 개꿀이에요. 이번 진상꾸대기는 화가 났을 거예요. 백 가나요? 성문이 100 갈 것 같나요? 네. 갔어요? 와, 최고기를 한번 깨봅시다. 못 깨겠네요. 이거를 깼다. 깰 것 같은데요. 미치겠다 여기. 아니, 반 동그랗네. 하지 말려 엄마. 광고가 다행히 떴어요. 여러분, 잠시 여러분 광고를 다시 가도록 하겠습니다. 여기가 좀. 너무 제가 어려워요. 반 동그랑땡 때문에 빵 터졌어요. 네, 여러분, 지금 최고기로 바로 앞에서 죽었고요. 1 앞에서 죽었고요. 캐릭터를 뽑아줘. 자, 캐릭터 과연 성무기가 뽑을 때마다 이게 나와요. 자, 이걸로 제 최고 기록 123을 갔습니다. 오늘도 이거 무편집할 거예요. 성무기도 100 하나요? 꼬리 냄새 공주병 말기 님은 다행히 이겼어요. 그 사람 유튜브 이름은 꼬리 애깨 공작스입니다. 구독하지 마세요. 맞아요. 되도록 보지 마세요. 재미없어요. 맞아요. 네, 이건 너무 웃겨 죽겠네요. 네, 여러분. 그럼 오늘 영상은 여기까지 하도록 하겠습니다. 안녕히 계세요. 굿바이.